บรรยากาศมื้อแรกของการเปิดให้ประชาชนและกับผู้ประกอบการร้านค้า ยืนยันสิทธิ์โครงการไทยซอยไทยพลัส ที่ธนาคารกรุงไทย สาขาหน้าศูนย์ราชการจังหวัดอำนาจเจริญ และธนาคารกรุงไทย สาขาอำนาจเจริญ เป็นไปอย่างคึกคักครับ ก็มีประชาชนเดินทางมาติดต่อปรับปรุงข้อมูลและก็ยืนยันสิทธิ์จำนวนหลายตั้งแต่ในช่วงเช้า โดยส่วนใหญ่ครับก็เป็นผู้สูงอายุและก็ประชาชนที่ยังบ่คุ้นเคยกับการใช้งานแอปพลิเคชันบนสมาร์ทโฟน และก็กลุ่มผู้ที่ยืนยันตัวตนบ่ผ่าน รวมไปถึงการลืมรหัสผ่านเข้าใช้งานแอปพลิเคชันเป๋าตัง เฮ็ดให้ต้องเข้ารับคำแนะนำครับ และก็ดำเนินการที่สาขาธนาคาร ซึ่งในการนี้เองครับ นายเสนี ส้มเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญ ก็ได้ลงพื้นที่ติดตามถึงสถานการณ์ และก็การอำนวยความสะดวกแก่ประชาชน โดยโตเจ้าของเอง พร้อมสั่งให้บูรณาการความร่วมมือทุกๆภาคส่วน ร่วมอำนวยความสะดวกแก่ประชาชนอย่างใกล้ชิด เพื่อประชาชนสามารถเข้าถึงสิทธิ์ของภาครัฐได้อย่างทั่วถึง ขณะเดียวกันครับ ก็ได้มีการกางเต็นท์กันแดด เพิ่มจุดนะครับ สำหรับที่นั่งพักคอย รวมไปถึงการจัดระบบคิวรองรับประชาชน ที่ทยอยเดินทางมาใช้บริการอย่างต่อเนื่อง ท่ามกลางสภาพอากาศที่ร้อนจัดครับ